시험이 얼마 남지 않아 늦게까지 공부를 하다 집으로 돌아와 씻지도 않고 그대로 옷만 갈아입은 채 침대에 누웠다. 피로가 쌓여서일까 금세 잠이 들었는데 뭔가 인기척이 느껴져 눈을 살며시 뜨자 방구석에 시커먼 무언가가 웅크리고 있는 것처럼 보였다. 뭔지 확인하려고 자리에서 일어나려는데 몸이 움직여지지가 않자 당황스러웠다. 설마 가위 눌린 건가? 그렇게 이런저런 생각을 하던 중 구석에 웅크리고 있던 것이 서서히 모습을 드러내기 시작했는데 그건 다름 아닌 사람이었다. 혼자 자취하는 집에 곧도 이 시간에 사람이라니. 필시 귀신일 거라 생각하며 안 보려 하였지만 고개도 돌아가지 않았고 눈도 감기지가 않았다. 더욱 무서운 건 그것이 몸을 일으키자 천장에 닿고도 남아 허리를 숙이고 있다는 것이었다. 그것은 이상한 소리를 내며 점점 다가오고 있었고 나는 필사적으로 가위에서 깨어나기 위해 몸부림을 쳤지만 소용이 없었다. 거리가 가까워질수록 그것이 내는 소리는 더 커졌고 오금이 저려왔다. 바로 앞까지 그것이 왔을 때 이제 죽었구나 생각하는 찰나 휴대폰에 알람이 울리며 몸이 움직여지자 그것은 나를 무섭게 노려보며 한마디 하고는 사라져버렸다.